এ বাজার দে বন্ধ অইয়ে, আইয়্যে দে বাজার ইন্দিলা বন্ধ থাকিলে আঁরার লস ন নে? মূলত ফাঁকি দিয়া অইতো দে বিড়ার না। এহন দে আছে আঁরা বাজারগান ইন্দিলা বন্ধ থাকিলে, আঁরা যে বেচাকিনা গরি ন ফাইজ্জুম। আঁরা দুয়াগ্গো গরু ফালির, তো গরু বেচিম হডে? তে আঁরার লাই বন্ধ থাকিলে ভালা ন অইবো। মানি, ইয়ান দে আছে ইয়া গরি দিলে ভালা অইবো, খুলি দিলে ভালা অইবো। এ বাজার দে বন্ধ অইয়ে, আইয়্যে দে বাজার ইন্দিলা বন্ধ থাকিলে আঁরার লস ন নে? সরকার মানি রাজস্ব ন ফাইবো। আঁরা ডঁর ডঁর গরু ফালি, গরু তুলি ন ফাইল্লে আঁরা বাজার কেনগরি চলিম আঁরা? এদুন গরু, গরুজনিয়া বাজার। আঁরার বাজার তো এহন গরুজনিয়া বাজার না, এক লম্বর তো এহন বাজার এহন গরুজনিয়া বাজার। আঁরা গরু বেচিম হডে এহন? হজ্জ গরি গরু ফালির, আঁরা কেনগরি রাজস্ব হাতর মাঝে কিন্তু আছে তো বেগ্গিন। আঁই উগ্গা বাজারর মাঝে বিয়াল উগ্গা গরু কিনতে আইস্যি, গরু ইবা লাল লই ন ফাইল্লাম, এহন বাজার ইয়ান আর ন অয়। এভাবে যদি বাজার বন্ধ থাইলে, এহন মানুষ আর কিভাবে চলিবো? ইয়ান তো ইতারা বুঝিবো দে না, সরকারে বুঝিবো দে। বাজার যদি ন অয়, ইয়ান সরকারে আর বুঝিবো? এযোগ্য মানুষ, যেযোগ্য মানুষ গরু, ছাগল লইনে হষ্ট পার, এডে আর আছে না হষ্ট বিয়ে মানে। আঁরার গর্জনিয়ার বাজার ঈদ উপলক্ষে যে সব জাগার বাজার চলিত আছে। এহন বর্তমানে গর্জনিয়া বাজার যে বাজারগান বন্ধ গরি রাইক্যে, গরিব মানুষ, কিছু গরিব মানুষ গরু ছাগল আনিয়েরে বেচি বেচাকিনা গরি ইতারা চলিবো ফরিবো। ইতারা রাজস্বভাবে সরকারে চাইলে যখন মতো বাজারগান চালু গরি দিত ফারে। আর মাত্র দিন আছে দে সংক্ষিপ্ত 16-17 দিন, এই মানুষ কিভাবে চলিবো, ইয়ান সরকারর নির্দেশ দেন, টিএনও মহোদয় চাইলে যখন মতো বাজার বসাইতে ফারে, যখন মতো বাজার বওয়াইয়েরে চালু গরি দিতে ফারে, ইয়ান অইলদে সরকারর প্রতি অনুরোধ। কিয়ল্লা ইয়ানো বাজার, বিভিন্ন জাগাত বাজার ন চলেদ্দে হনো বাজার, নির্ধারিত বাজার চলেদ্দে, কন্টিনিউ বাজার চলের, এই গর্জনিয়া বাজার আজি অইতে বন্ধ রাখিয়ে, বন্ধ অই গিয়ে, এই বাজারগান চালু গরিবল্লা বুলি কই সরকারর কাছে, প্রশাসনর কাছে অনুরোধ। তো লাখ টিয়া না হ টিয়া পাইয়ে বলে শুধু।